ៅថាស្លាប់ចែកឋានអនិច្ចធម៌ការស្លាប់របស់មនុស្សគឺជាការបែកធ្លាយនៃបញ្ញខណ្ឌគឺជាការដូររូបរាងកាយចាស់ត្រូវទៅកាន់យករូបមួយទៀតថ្មីប៉ុន្តែមិនដឹងជារូបអីរូបកបីឬរូបគោរូបមនុស្សឬរូបទេវតាមិនដឹងទេដោយបាយប្រែទៅតាមកោកាមជាមនុស្សឬទេវតាប្រសើរខ្លាំងថាពុះស្គាល់ហេតុអ្នកបញ្ញាអាកើតទៅជាប្រែបាត់ពុះប្រហែលពុះអត់មកដូច្នេះហើយមិនដឹងថាកើតទៅជាស្អីទេបានក្នុងព្រះពុទ្ធសាសនាយើងលោកក្រុមសម្ដែងថាសត្វពេសត្វតាមរិស្តន្តិមេត្តានាំតាំងហេតុជីវិតាំងយថាកម្មណកវិសន្តិពញ្ញាបានអបលុកវិរិយាបានប្រកម្មណថាពញ្ញាកម្មាចតោកតំតាស្នាករញ្ញកលយាណនិច្ចយ៉ាងសម្បរាយកម្មពញ្ញានិបតលោកាស្មិងបតថាហោតិបាណេណំឲ្យស្ដាប់បាននេះបានបានអនុមន្តតែថ្មីអនុលោកាលោកតាចេះតែទាំងអស់ព្រោះលោកយាយខ្លះអត់កែបានរៀនខអត់កែបានគោះអត់សូវដឹងទេអនុលោកាដឹងទាំងអស់សេចក្តីប្រែគេថាមិនចេះរូបរាងកាយរបស់យើងនឹងឯងគឺថារូបរាងកាយកើតហើយត្រូវតែស្លាប់ទៅវិញជាធម្មតារមែងកើតឡើងហើយរលត់ទៅវិញជាធម្មតាលុះតែរលត់នៅរូបរាងកាយនេះហើយសັດកន្លែងនឹងឯងតែតែកាន់យកនៅផលបុណ្យផលបាបនឹងទៅតាមយថាកម្មអ្នកខ្លះកើតជាមនុស្សអ្នកខ្លះកើតជាទេវតាអ្នកដែលធ្វើបុណ្យច្រើនទៅកើតក្នុងឋានសួគ៌ជាទេវតាឬក៏ជាមនុស្សអ្នកណាមានបាបខ្លាំងទៅនរកទៅប្រេតទៅសត្វដេរិឆានអាហ្នឹងអញ្ចឹងហេតុដូច្នោះហើយអ្នកណាដែលប្រាថ្នាសេចក្តីសុខសលខ្លួនព្រោះតែប្រញាប់ប្រញាល់ធ្វើអំពើបុណ្យដែលជាគុណគឺអ្នកប្រាជ្ញតែងរាប់អានដែលបានជានិច្ចគឺខ្លួនយើងត្រូវការសន្សំបុណ្យបដាបដាទៅគ្រាន់បានជាទីពឹងទៅក្នុងភពខាងនេះព្រោះថាបុណ្យទាំងឡាយរមែងជាទីពឹងពំនាក់របស់យើងពេលដែលយើងស្លាប់ទៅយកអីឥតបានទេមានតែបុណ្យតែប៉ុណ្ណោះដែលតាក់តែងឲ្យយើងកើតកលែងល្អនិងកលែងយ៉ាងត្រង់អញ្ចឹងន័យថាអញ្ចឹងតែដល់យើងវិញពេកយើងនិយាយឲ្យថ្លៃមកគេថាមិនហ្នឹងមានន័យថានរណាម្នាក់ក៏ស្លាប់ដែរពេកមិនផុតពីស្លាប់ទេព្រោះតែស្លាប់ទៅហើយយាយតាណាមានបុណ្យច្រើនបានមកកើតជាមនុស្សទេវតានរណាអត់បុណ្យទៅរូបប្រែតមានន័យតែប៉ុណ្ណឹងហើយហើយដូច្នោះហើយឲ្យយើងខំធ្វើអំពើល្អតទៅខាងមុខញោមហើយជីវិតមនុស្សយើងរាល់ថ្ងៃនេះប្រៀបដូចយើងសម្រាប់ក្រោមដើមឈើទេដោយយាយតាធ្វើដំណើរកាត់វាលល្វឹងល្វើយទៅដើរពេកផត់ពេកក៏ឃើញដើមឈើមួយទៅសម្រាយាយខ្លះមកពីជើងយាយខ្លះមកពីត្បូងតាខ្លះមកពីលិចមកពីកើតក៏សម្រាប់នៅក្រោមដើមឈើហ្នឹងហើយសម្រាប់ខ្យល់ត្រជាក់ថ្ងៃអាសៀលទៅក៏នាំគ្នាចេញពីដើមឈើហ្នឹងវិញអស់មួយទៅលិចមួយទៅកើតទៅតាមទិសដៅរៀងរៀងខ្លួនបែកគ្នាអស់ទៅវិញដដែលយ៉ាងណាមិញការកើតជួបគ្នាក្នុងពេលហ្នឹងបីដូចជាយើងនឹងមកជួបគ្នាក្រោមដើមឈើអញ្ចឹងដែរណាយំមកជួបគ្នាក្រោមដើមឈើអញ្ចឹងហ្នឹងហើយដល់ពេលបន្តទៅយាយខ្លះគាត់ស្លាប់ទៅគាត់ទៅឋានសួគ៌វិញទៅតាខ្លះទៅព្រំវិញទៅតាខ្លះទៅកើតសៀនរៀបយាយខ្លះទៅកើតបាត់ដបងពូស័កយាយខ្លះទៅចេះស្ទឹងតែងខ្លះក៏ទៅមនុស្សខ្លះក៏ទៅទេវតាអានឹងស្លាប់មុនក្រោយបដាបដានឹងដូចយើងចេញពីដើមឈើដែលយើងជួបគ្នាមិញអញ្ចឹងអញ្ចឹងរាល់ថ្ងៃដែលយើងជួបគ្នានឹងតាមកណៈមកពេលដូចយើងសម្រាប់ក្រោមដើមឈើអញ្ចឹងតន្តិទៀតទៅល្បែងមួយមួយទៅអស់ហើយណាញោមបើដូច្នេះជីវិតប្រៀបធៀបអញ្ចឹងបានលោកហៅថាការស្លាប់ទៅវិញរបស់មនុស្សយើងនឹងមាន4យ៉ាងស្លាប់នឹងយើងស្លាប់ទៅវិញនឹងមាន4យ៉ាងទី1ហៅថាអយុគយមរណៈស្លាប់ដោយអស់អាយុទី2ហៅថាកម្មគយមរណៈស្លាប់ដោយសារអស់បុណ្យទី3ឧបយគយមរណៈស្លាប់ដោយសារអស់ទាំងអាយុទាំងបុណ្យតណាល់គ្នាទី4ឧបឆេតកកម្មនីស្លាប់ដោយសារកម្មភៀមកកដាច់រាល់ថ្ងៃនេះស្លាប់មាន14នឹងទេទី1ស្លាប់ដោយអស់អាយុអត់មានណាណាបាន200ឆ្នាំទេណាយោ
rèn đã tma ai mần đặng đê pần đâu bơ yôm nhịt kịt mơ tới mần mần miên nà na đọt 200 chnam tê prăng ọp ban chieng 100 pần à phiệt chrơn ta cau chieng nưng chau kri hay nơ ta tuột na manuh đê nơ đọt ayuk chách chria hay ọp ayuk có slap tới mần ai miên ayuk bọt tới 200 chnam tê ni kê hâu tha slap đê sa ọp ayuk manuh mà bae tiet ayuk nơ miên tê ruup rieng kai nơ khlang sạch đom nơ thom thom ê pần à slap ta hay đoi sa vi ọp bon ca chi manuh kê kê ơi khom phơ bon phơ tiet ê khlas anh mần chưa bon anh mần chưa sal mần chưa tiet pamat mae ơi pamat a cha pamat ta song nhôm chi nam mơ nơ mần yu kê ban lok ban sol chap ơi ឲ្យតណ្ណាមិនសូវដឹងគុណម៉ែមិនសូវដឹងគុណឪចាស់ចាស់ហើយតែចិលឹងបើនឹងញោមចំណាំមើលទៅអាត្មាចំណាំឃើញច្រើនហើយឲ្យតែមិនសូវមានធម៌អាននៅនឹងខ្លួនពេលដែលវាអស់បុណ្យលីងពីខ្លួនច្រើនតែស្លាប់ហាស្លាប់ដោយសារអស់បុណ្យអញ្ចឹងហើយបានគេឲ្យមនុស្សយើងហ្នឹងមានបុណ្យខ្លាចអស់បុណ្យខំសន្សំបុណ្យបដាទៅបុណ្យហ្នឹងវាជួយទ្រទ្រង់ឲ្យអាយុវែងធ្វើដំណើរទៅវាអត់មានឧបសគ្គគ្រោះថ្នាក់ចូលព្រៃទៅវាអត់មានសត្វសាហាវទៀតមានជំងឺអាពាធអីក៏មិនមកមានដែរឯទី3ស្លាប់ដោយសារអស់ទាំងអាយុទាំងបុណ្យតំណាលគ្នាឯទី4ឧបឆេតកកម្មនីស្លាប់ដោយកម្មពីចូលមកកាត់ក្តាត់អ្នកខ្លះធ្លាប់វាយគេពីមុនមកធ្លាប់សម្លាប់គេពីមុនមកដូច្នេះគេមិនផុតទេត្រូវគេវាយត្រូវគេសម្លាប់ព្រៃគេធ្វើបាបស្លាប់អាយុខ្លីទៅវិញហើយយើងហាត់នឹងមកពីអីគ្នានឹងអាយុទៅប៉ុណ្ណេះសោះមិនបន់ចាស់ផងមិនក៏ស្លាប់ថាកម្មពៀវាតាមតាន់មសយោបាយដើម្បីវាបងនៅការស្លាប់ទាំងបួននេះខ្មែរយើងមានតែប្រឹងធ្វើបន់បើស្លាប់ដោយសារអស់បន់យើងធ្វើបន់ចម្រើនបជនជូនម៉ែឪយើងគឺសតបន់បជនបថែមទៀតកុំឲ្យគាត់ឆាប់អស់ហើយបើស្លាប់ដោយសារកម្មពីចូលមកកាត់ផ្ដាច់គេធ្វើបុណ្យមានពិធីសូត្រមន្តញោមប្រគ្រោះរំដោះគ្រោះលើករាសីគឺដើម្បីឲ្យសត្វអមនុស្សដែលវាចងពីជាមួយយើងនឹងវាដូរចិត្តវាឃើញយើងថ្វាយខ្លួនកាន់ព្រះពុទ្ធសាសនាវាឃើញយើងមានសិលមានសរណគុណជាទីពឹងជាកូនចៅព្រះវាឡើងទៀតវាពីទុកឲ្យយើងរស់យើងក៏ទើបបន់កសលឲ្យគេគេមានបំណងចង់យកជីវិតយើងត្រាប់តែយើងធ្វើបន់ទៅទៅឲ្យគេសុំបដូររំដោះព្រោះនឹងចេញគេក៏ដូរចិត្តវិញលែងយកជីវិតយើងពីទុកឲ្យយើងរស់បានមានវិធីរំដោះព្រោះជីវិតរបស់យើងដោយការធ្វើបន់ទៅទៅឲ្យសត្វដែលមានពៀនឹងយើងកុំឲ្យគេយកពៀហើយម្យ៉ាងទៀតនៅពេលគេឃើញយើងនឹងថ្វាយខ្លួនចូលកាន់ត្រៃសរណគមកាន់សិលជាកូនចៅព្រះអមនុស្សទាំងអស់ដែលបៀតយើងវាលែងបៀតនេះវាចាត់ទុកថាជាកូនចៅព្រះដែលអាយុវឌ្ឍនៈកុមារអញ្ចឹងត្រូវគេយកហើយនឹងណាញោម7ថ្ងៃទៀតគេមកយកហើយនឹងណាដល់ថ្ងៃទី7ហ្នឹងឯងហើយសូត្រមន្តរហូតនិមន្តព្រះសង្ឃចម្រើនព្រះបរិត្តរហូតដល់ថ្ងៃទី7គេមកឃើញកូនហ្នឹងកំពុងតែស្ដាប់ព្រះបរិត្តឃើញពិខុសសំឃើញព្រះនៅនឹងហើយដូច្នេះទៅអមនុស្សវាយល់ថាអើបើគេខ្លាចជាកូនចៅព្រះអញ្ចឹងហើយលែងយកជីវិតគេទុកឲ្យគេរស់ចុះត្រឡប់ទៅវិញក្មេងនឹងបានដល់អាយុ120ណាញោមមើលឃើញដែរអញ្ចឹងនឹងវិធីការពីហើយការស្លាប់នេះអាត្មាមានរឿងប្រៀបធៀបអ្នកដែលចង់ស្លាប់ហើយមិនចង់ស្លាប់នឹងវាខុសគ្នាបើជីវិតវាមិនទាន់ដល់ស្លាប់ទេយើងចង់ស្លាប់ក៏វាមិនងាយស្លាប់វាចេះតែឲ្យលំបាកមានពិខុសសំមកអង្គលោកចង់ឲ្យស្លាប់លោកខ្ជិលរស់នឹងចាំបញ្ញាខាងនេះណាងូតទឹកដោះកែលឲ្យវាថ្នាក់ធ្នោមវាទីបំផុតបានដៃអាចារ្យភ្លុកបុកជាមួយភ្លើងចេះឲ្យម៉ត់ខាញ់ថ្ងៃក្រោយគុំទៅស្លាប់ដូចគ្នាស្លាប់ឯហើយតែម្ដងទៅលោកចង់ស្លាប់ទៅលោកឲ្យពស់វែកចាក់ពស់នឹងវាមិនខ្ចីចាក់លោកទៀតពស់មិនខ្ចីចាក់លោកចាក់ពស់ឲ្យពស់នឹងវាចាក់ពស់នឹងក៏វាមិនព្រមចាក់ទៀតមិនចាក់លុកដៃទៅដល់មាត់ពស់ឲ្យពស់នឹងចាក់ពស់មិនចាក់ទៅទៀតចាប់បាហាមាត់ពស់សោកដៃទៅចូលលើពស់ខំពស់វាមិនខ្ចីខំទៅទៀតណាអាមនុស្សមិនចង់ស្លាប់ទេដល់ប៉ុណ្ណឹងណាហើយដល់តែពេលយើងហ្នឹងមិនចង់ស្លាប់ទេប៉ុន្តែបើវាមានពៀត្រូវស្លាប់គិតណាស់ប៉ះណាស់ចឹងបានយាយម្នាក់នោះគាត់មានទៅហែកឋិនណែគាត់ថាថ្ងៃហ្នឹងរាសីគាត់ធ្លាក់គ្រូគេថារាសីធ្លាក់ក៏ខ្លាចគ្រោះថ្នាក់ចរាចរណ៍មានទៅហែកឋិននេះខ្លាចយកខ្លាញ់ដាក់បើអ៊ីដេកសម្រាប់ក្នុងផ្ទះប្រាប់តែគេបើកឡានតាមផ្លូវសោះឡានដាច់ជាកោតវិលចូលក្នុងផ្ទះទៅបុកគាត់ស្លាប់នៅក្នុងផ្ទះនោះ
dù mới về chắc á mà nuôi được bảy giác đó thân mình hiện tới cả thân không mới đó ngày sắp kết bất phật mềm chẳng bàn niên nè chụp phẹt lùi kia tràn mà nè phí xa mai phút thật cả chụp phẹt kia tràn lăng thân niên lùi xong kênh quý bốn là ngọt xa nó chờ xong mười kênh bà ca hai dung mà rết dung mà bà ca lơi mà do chỉ vật thân nhông nó mong nó thân nhông lên chọc rùa hai bà ca do chỉ vật thân nhông chọc dùng mà bán tay đa lộp bơ mà nụ rõ là ngay đó tên là nà bà mạc mai bà mạc ưu miên sâu miên khoa nâng luôn phương bơ bạc xong bình tục cực bình tục đó còn hót dùng mà bán vô từ bình nhá trên đà vô lấy chẳng bán nẹ nà phương bơ bạc chán cực bình tục là môn tên rút vấn dùng mà bán mà vô ai dùng mà bán đà mưa rõ là ngay sáng tên một hơi bà rõ nâng phương mà sáng hàng ơi mà vô tâm nay luôn chân nét sọc nè hỏi thay khi dùng mà thế này cứ mà vô chỉ vật khi nhóm thân khi nhóm lên chọc rùa hay hay à mạch bàn mình chọc rùa chứ bẹt lùi kia chứ ăn tới khuyên lùi xóm đấy chàng ấy kia mình toàn trần sạc tê không à có sẵn khâm khăn ông chỉ vật ấy vô cả đắc mà có tập nhóm áo ấy khăn nằm bạp khăn nằm này ảnh đi chia ba đứa đồn ba đào chờ đi chè chè mọ hay ảnh đi chia ba chừng ngư đi chừng ngư nụ quát quát khăn nằm nâng bàn ốc dùng mà ba cả thật tơ vô tờ rô xí tớ xóm kia rùa chá có ta đang cặp thân năng dùng một vừa lúc tâm bọc cài bọc bọt nghe nhu ngòi lúc đạch lắm bàn lùi bàn cặp xong kia rồi có khlai chi nẹ miên bà chăm khu mà mong đó là vì miên chua lạc cái bình lệnh chồng sạc đó là miên chua lạc cái đã chạc hơi phần lần chạc hợp tư xa cái phần lần ăn phần bày đọc xa kia mà chồng ta điệp khá mà đọc tiết nó ắt prom tới quật tới sơn tới tiên này thế à lại đào sờ bay sờ bầu lôi chai sờ bay hư ha trôn kia trôn bá sờ này đứt mày bắt đầu chỉ này hỏi ắt kết riêng bón kết tại anh mình khoác lôi chai đòn ngày chết đòn sập mềm tên phần ngày kết đòn ngày sập mềm tên dùng mà bá mà phần hai luôn mà đòn tiếp nè cả muốn chọn sập viên toàn toàn viên sập à lấy bàn miền bán trộm sầm mặt gần lệch sập vậy á cùng phần ngày tiết lập mềm tên á nhóm pháp kẻ háo cùng phần ngày tiết nhóm mà vô ai chẳng nãy anh mình còn miền bọn miền tiên miền sân thế ta nãy lập tư một cái tư ruột trẻ đây à lỡ áo cát lo cùng phần ngày nâng không phụ bọn tư nãy nâng ai lập nó bàn cao chỉ niệm miếng chai trọp nâng tiết rưu cao chỉ tê và đa chi mà nụ cùng phần ngày tiết nhóm mà vô ai thà ta phần năng dùng mà bán bạc sờ mau từ bình đầu quạt nó nực kịch phần ngày tiết dung mà bà mà vô anh ấy. Rộp xâm bạc anh mà bình ô bơ anh sẽ lập tư chạy mình ngọt bạn bình nà nẹ chạy sẽ đài nè ớt miên kịch rừng bôn rừng sao rừng tiên đi kịch ta sẽ đài trốt dung đi anh miên phần dung mà bà phần ngày tiết mà vô nơi tình này anh lấy bơ anh tình nơi cô sọc ở nó dung mà bà đọc thường bà chẳng dung đi bà mô trốt đã xung tư rồi mà ຫມໍດັກສຸມເປືປະໂມດັກສຸມເປືປະໂມດັກສຸມເປືປະປົນລາງຊີຕອບຍັງຕະເນນະກໍໂຕຍມະຄາງທາງນອກຍຸມມະບານ100ນະອັດເຄີຍດີຮູ້ຄລຸນມີໃນນາຍໍບາດສຸມເປືໂຕປະປົນຍຸມປະປົນໄງກະດາສະຫມົດຈົ່ງຂໍຈູມອກບອກເລັດລັບຕາຕ້ອງອໍນະຮູບແປຕ້ອງຕອບສຳບັດອີ່ເລັດຕໍ່ອໍນີ້ຈັ່ງບານຖ້າໄປດອລວຽນສລັບຄິດອັດຄອດຈັ່ງຫາຍບານຈິກິເອົາຍັງຄົມຝືກບົນພິທາຄັງດາມນົງປາປ້ອຍຖ້າ chỉ bất mà nó trời là sạp một chân bên nằm một nằm sạp ở không phương bọn tới bởi dân trong cả chiếc mà nó dân cả máu bán chạy ghế trọt xâm bạc nâng tiên hay bởi dân mình chưa thế vì mình hẹt hòa ra mẹ mình chưa nâng ngay xa mày bởi mình môi tới là xây mà nè mày nâng bạc ở phương sân ở phương tiên mình phương tê ấy không em xót chạy chạy rừng rút xa đầy ao dây xa đầy ao tá xa đầy ao chá xa đầy ao bà xóm xa đầy kế chạy mình đọc luôn luôn anh tâm can mà ngay nó ớt riêng và phê này ớt riêng từng niêm từng lọt luôn anh bài tình chia sẻ ao dây ta sắp là kia là ngất kia là ngộng niêng nâng anh ngày sau đôi ngày nâng chăng đào từ khu nông vua thế là giúp tâm và mấy tình đọc nhộn rọt xa nông rương nâng xa bạc chiên ngạc mà thấy đào chôn khu nông vua trong ngày sau dây con hà ư thật này chàng ơi mà nay mà chàng riết chọn kia sẽ chia chân hàng và kênh và xong kê vô bốn nó chẳng niềng nó nghiệm mất đầy ao dây mà sắp mục dây ấy thì nặng và bằng nặng ở nơi chào tiết ấy nơi chạy bằng xa mà nặng xong ấy không tiết ấy việc không nên
รูปขมิ้นแปดขมิ้นทานสู่ขมิ้นไอ้ที่กิจเชิญฟื้นเชิญโรซีกิจเชิญแต่ปรับโฆษณาตั้งเพราะเช่นแต่ชื่อได้ขมิ้นรูปขมิ้นแปดขมิ้นเตียงนาที่มาดาวเตียงเอาเต็มของชื่อเนาะเห็นหน้าของปั้นให้เนี่ยแต่ชื่อใจเบาเป๊ะใส่เอาเย่เย่มาปักมุกเย่เย่อดเมียนเห็นต่อยมามาเต็มเงี้ยใจมาไอ้หายปิดฟื้นป้อมที่ใส่ไอ้หนึ่งมาเนียงนั้นคอมโรซีเมียนปานได้ปันได้กบกับนกตกอดเห็นใจตกในกราวเกรย์กลายเด็กสลับแต่ตอนไงตึกเปียกเป็นยังไงมึกชองโกชื่อมนสลับกระดาวเตอร์ดอลสลับเตอร์ตึกการจีบแปรโยมายเวทเนียนักเป็นนั่งตึกการจีบแปรอดจุนในยาฮารองตุกลงบ้านเวทเนียบ้านแปรนึ่งอดจุนในยาฮาจังตึมอกปังฮานคลุนตอนมาได้ปังหันกลัวตอนมาได้ปรับมาทำไมเอาจุยโกนพองตั้งปีโกนสลับเมามันแดนสกอร์รูจิตจุ่มในยาฮาเต้ไม่เอากรงเกรกลายยมเต้มีนมีปูนแซงกระหับกันนะส้มใบไม้นั่งกายโยตรสมบัติอันนั้นเบื้องนั่งแหวกง่ายแต่ตื้อแปลนั่งแต่เนยปรีขมเอาอยู่นอนเลยตอนนั้นปรีขมาอีกง่ายอยู่เนาะวัดสระปตาตาเนี่ยสลบนั่งฟื้นตำนานลูกโตบ่อเต็งตึ้งแต่เด็กเด็กไหลนั่งไอเป็นยุบแล้วเด็กตึ้งสระตะแปรนั่งมีเจนดาวโรซี่มาจูบตาตานั่งจูบตาตานั่งก็มือสควอทโอสตันเนี่ยสลบเองจ้าจังตึ้งก็ปังหายรถปรับตาตานั่งทางลูกตาสควอทยมเด็กยมนั่งชิมเซเดนี่เนื้อสลบปูงอยู่มวยตาได้บานตาตาทโอนั่งเคยยังจันเซเดนี่จะไอ้นั้นสลับมาให้จะไอ้ตะการได้นะถักย่อมมาการจีแปรอดจุนในยาฮานในอะไรนี่ย่อมมีกรรมเตี้ยมันอาจจะเตี้ยบ้านมันอาจจะโยตรอดย่อมบ้านสมดุลตาไปปรับใหม่ย่อมพองถักย่อมกบเมียเกรงเกรนั้นปูนแทนการกันนะไอ้กอดกายเมียนั้นมาไปจีปีมาจุนในคนบนในย่อมพองมาจุนในตุกไอ้กอดใจเวียจ้องบางสัตย์กอดมันช่วยย่อมเต้มันดังประมาณเลี้ยงชั้นติดย่อมดังใจรวยตีกับนางเต้ลูกตาช่วยย่อมพองปั้มแต่มันแน่ปัดสมเอาตัวเองตื้อตาตาก็นอนเนื้อสมรานลุกวังตื้อแต่ธรรมะเก่าได้ที่สมรานลุกนะธรรมะตะเคยมันนั่งเลยลุกเอามายุบนิ่งกอยจำแรงเมาปีนแย่ปานใหญ่ขึ้นเป็นลำแรงตาตาบ่อเตะโหไฮมันนอนเตี้ยบ้านโยเรื่องนั่งมาปรับตอนมาได้นั่งอ่ะนั่งเอาเวงง่ายไปโดนจังอ่ะปานตาตาปรับทายีเขยิบเคยโกนยายไอ้ให้มาปังหันกลุ่นยายน้องก็คงแต่ชื่อเด็กแกรดตัวพ่นงบลานสังมังมาเคยเหนื่อยนะเคยเหนื่อยนะเหนื่อยปรีขมเอาชงายน้องปังหันท่าเอายายนั่งกายกับนกเนียงกบในกรงแกรนั่งบุญแสงกระหับปนักทัดปุ่นปนในเนียงพ่อเบยายมันช่วยเต้เนียงนั่งไอ้มันจะเป็นนารุติกับนาดังเต้ให้พยายามเพียบเนียงท่าเอายายตกตรอดนั่งแกะกระดาษชายเบียจ้อยิ่งลืมแต่จังเตียงจบคิดติคิดมังมังมังกายมอบานเคยแมนเมียงเมียงโกนไอโกนโกนกาชื่อมนุษย์โกนจองเมียงโกนจองบ้านปันแต่โกนอดเมียงชื่อปนสหายเคยเต้เคยโกนสลับเจ้าตัวเต้เคยโกนอดบานในใจตัวเต้เลยนะตัวโกนเลยจะมาตอนเมียงปาเต้ปันปันมาจัดเตยนะหนึ่งหายมอปีมาจังมันชื่อปนสหายอายุใครอดบานใจตัวจังอะนั่งโดยน้องทอทำมันยังยังไม่ได้นะถลับในสาออกบอลตรอตรงตรอสมบัติในเมียนซอกปันแต่มันบานชื่อบอลอะไรสลับเตอร์ตะเต้เจ้าตรอสมบัติปันเย่นั่งกอดแจกทอปัดปิจารณาทำมันไอเต้โกน่าจำเย่ในจำไม่พูดบอลเอาเย่นั่งกอดพูดบอลตื่นแต่เอาโกนนั่งเตอร์โกนนั่งกอดปันตัวพอบอลปีแม่นั่งบานซอยสมบัติตบการจิตเตวดาเตอร์บานเอาปังหายกลุ่นออกคนใหม่มาได้ย้อมบานการจิตเตวดาฮะย้อมบานโดยสารพอบอลใหม่ช่วยย้อมนี่นะบุคคลทำใหม่ช่วยย้อมย้อมมันดังเป็นนาบานรุ่นที่กำหนดหนึ่งเต้ไอจังไอย้อมมาในย้อมออกคนใหม่ไฟบังคมเลียไม้เตอร์สมระขนมทานสู้ไม้ไม้ของพูนบอลต้นน้ำไม้บานยีนั้นเขานั่งตะทานสูบบัตรเตยยังก็ระซาสั่งปรำจันสั่งผมใบพื้นบนพื้นเตียนได้ระหอบดอกจันเตยสลับเตยก็ไปช่วยนี่ทานสูบหนอเตียเตยนี่เลือดแรงจมเป็นเจียตีเกียทาทางสาวเป็นหนังนะไอทากาสลับเตยได้อดบนสลับเตยจอตรอบสมบัติอะไรเคยแม่ได้ยงไม่ไปได้ปันสนางไอเจ็บแม่หนึ่งรู้พื้นบนไอไอเลือดแม่สลับเตยบนเขาเตียนนั่งกินนาช่วยกินนาเต้ปัญหาสามแม่รวมเชียงกรอนได้เนี่ยโยมเยียบ
ក្រោយពីស្លាប់ទៅហើយមនុស្សយើងតែងតែមានសេចក្តីសោកណាស់មិនថាគេមិនថាយើងទេសូម្បីព្រះអានន្ទបកាយចាំធរឡើងរោម្លេះយោមឲ្យព្រះអង្គព្រះនិព្វានទៅព្រះអានន្ទដើរយោនៅធ្វើមកជាវិស័យប្រពន្ធជនមិនតាន់សម្រាប់អរហន្តនៅកសោកស្ដាយចឹងទាំងគេទាំងយើងសោកស្ដាយអ្នកស្លាប់ទៅក៏នាំគ្នាចាត់ចែងកម្មវិធីបុណ្យមាន3យ៉ាងទី1គេហៅថាបុណ្យឈាបនកិច្ចកិច្ចដែលកូនចៅត្រូវរៀបចំទុកដាក់សាកសពម្ដាយបុណ្យទី2ហៅថាបុណ្យមរណៈសង្គ្រោះទី3ហៅថាបុណ្យពភនានុប្បទានទី1បុណ្យឈាបនកិច្ចគឺគេរៀបចំទុកដាក់សាកសពដែលស្លាប់ទៅនឹងតាមវិធីប្រពៃណីរៀងរៀងខ្លួនមានការបូជាដោយភ្លើងបញ្ចុះក្នុងដីចោលក្នុងព្រៃឬក៏បដែតក្នុងទឹក4របៀបហ្នឹងជាគោលធំឥឡូវកូនចៅបានរៀបចំរួចស្រេចហើយទី2បុណ្យមរណៈសង្គ្រោះគឺគេសង្គ្រោះដល់អ្នកស្លាប់និងសង្គ្រោះដល់ក្រុមគ្រួសារអ្នកស្លាប់គេថាបើយើងមានម៉ែឪស្លាប់ហើយបើអ្នកស្រុកអ្នកភូមិមិនហើតមិនឈ្ងោកទេយើងយំកំសត់ឡើង2តង់កំសត់មួយតង់ម៉ែស្លាប់ចោលកំសត់មួយតង់ទៀតអត់មានអ្នកស្រុកមកហើតមកឈ្ងោកអញ្ចឹងហើយបានប្រពន្ធឲ្យយើងជួយសង្គ្រោះគ្នារស់នៅក្នុងសង្គមភូមិស្រុកជាមួយគ្នាប៉ុន្តែចំណាំទុកទៅអ្នកណាធ្លាប់ទៅជួយគេដល់មានទុកមានគេមកជួយវិញហើយបើណាមិនសូវអើឈ្ងោកនឹងគេគេក៏វាមិនសូវមកដែរហើយបើសិនជាយើងមានទុកហើយក្លែកមើលទៅឃើញមនុស្សមកចូលរួមច្រើនអាហ្នឹងនឹកអរក្នុងចិត្តថាអញមានគេស្រឡាញ់ច្រើនដែរតាមានអ្នកស្រុកអ្នកភូមិចូលចិត្តអញដែរតើបានគេមកតែនេះសង្កហធរប្រពុតលោកសំដែងសង្កហធរសំដៅទៅលើធម៌4យ៉ាងទី1ទៀតនេះមកចូលចាប់អ្នកផងតាមមានតាមបានមិនមែនមានន័យថាគេចង់បានលុយកាក់របស់ពីយើងទេប៉ុន្តែអារបស់តែទួចមកចូលគាត់នឹងបង្ហាញពីទឹកចិត្តស្រឡាញ់រាប់អានទី2បយៈវាចៈមកចូលរួមជួយសោធរជួយស្មោតជួយនិយាយពាក្យពីរោះពិសាជាទីស្រឡាញ់គ្នាកំពុងតែមានទឹកគិតអីក៏មិនចេះដែរតើតែអ្នកស្រុកមកជួយលួងលោមជួយនិយាយជួយឲ្យយោបល់គេហៅបញ្ញាវាចាទី3អន្តចរិយាប្រព្រឹត្តជាប្រយោជន៍ដល់គ្នានឹងគ្នាមានន័យថាកុំចាំតែគេជួលអីយើងចេះអីជួយនឹងតាមលទ្ធភាពអ្នកខ្លះចេះរៀបទៀនធូបបាយសីបរិយមលូស្លាអ្នកខ្លះចេះរៀបនំនែកចេញអំពៅត្រាវទំលងដងស្លាបង្ហាញជាមាតក៏ជួយទៅឯចំណែកទី4ហៅថាសមាណត្តតាទម្លាក់មានអ្នកធ្វើខ្លួនឲ្យស្មើនឹងគេទៅកុំឲ្យលើកតម្កើងខ្លួនពេកថាអញអ្នកមានអញអ្នកធំអញមិនទៅខ្វល់ឲ្យឈ្មោះអ្នកតូចអ្នកតាច់អ្នកក្រីអ្នកក្រអត់ទេជីវិតមួយដូចគ្នាតាមមជ្ឈិតភេទមចានរស់បានប្រមាណស្លាប់ប៉ុណ្ណឹងដូចតែគ្នាទេវាម្ដងម្នាក់គេថាម្ដែលឃើញអុកញ៉ាសែងខ្មោចបជារិះអ្នកក្រទៅកប់ទេមានតែអ្នកក្រសែងខ្មោចអុកញ៉ាមានបដូចនេះហើយជីវិតមួយដូចគ្នាជួយគ្នាទៅវិញទៅមកធម៌ទាំងពួងនេះគេហៅថាសង្គ្រោះគឺបុណ្យមរណៈសង្គ្រោះសង្គ្រោះតែពេលមានមនុស្សស្លាប់ទី3បុណ្យពភនានុប្បទានគឺការឧទ្ទិសផលជូនទៅឲ្យអ្នកស្លាប់ពភនានុប្បទានតាមឧទ្ទិសតាមហុចតាមជូនបើយើងនិយាយឲ្យងាយយល់ជាភាសាខ្មែរគឺផ្ញើសហុយទៅឲ្យគាត់បើយើងផ្ញើគាត់នៅរស់តាមស្អីគេវិញអ៊ីមនីទ្រូមនីអញ្ចឹងទៅអានឹងចេះតែផ្ញើបានប៉ុន្តែដល់តែគាត់ស្លាប់ហើយវាមិនដឹងថាអ៊ីមនីទ្រូមនីនោះនៅឯគាត់នោះមានអីអត់បើដូច្នេះបានប្រពុតប្រាប់វិធីផ្ញើសហុយពីអ្នករស់ទៅឲ្យអ្នកស្លាប់គឺធ្វើបុណ្យពភនានុប្បទានហ្នឹងហើយពភនានុប្បទាននឹងគឺផ្ញើបាយទឹកនំចំណីផ្ញើសហុយពីអ្នករស់ទៅឲ្យអ្នកស្លាប់ហើយពភនានុប្បទាននឹងគេធ្វើឲ្យម៉េចគេធ្វើបុណ្យថ្ងៃស្លាប់គេហៅថាមេត្តកទានបន្ទាប់មកទៀតបុណ្យ7ថ្ងៃបន្ទាប់មកទៀត100ថ្ងៃបន្ទាប់មកទៀតមកគ្រប់2ខួបអាទាំងអស់នឹងហើយពភនានុប្បទាន7ថ្ងៃក៏ពភនានុប្បទានមកគ្រប់2ខួបក៏ពភនានុប្បទាន100ថ្ងៃក៏ពភនានុប្បទានដែរហេតុអីបានធ្វើបុណ្យ7ថ្ងៃអ្នកស្លាប់ខ្លះរៀបស្លាប់ទៅចិត្តនោះវាមិនដាច់ស្លាប់ជាប់ជាពាក់ជាមួយកូនជាមួយចៅជាពិសេសយាយខ្លះគាត់ស្លាប់ទៅគាត់អាឡោះអាឡ័យចៅព្រោះតែគាត់ចាស់ហើយច្រើនតែគេឲ្យនៅជាមួយចៅរាល់ថ្ងៃណោះ
ទាំងយាយវាទាំងយាយយើងភាគច្រើនគេឲ្យនៅទៅជាមួយចាំងទេគេថាដល់វ័យស្វាមិនគេនោះណាញោមពីដើមមកសភាព្រាបសាដល់លកានចាស់ចូលដល់វ័យស្វានោះក៏មិនក៏បានដាក់ចៅរាល់ថ្ងៃណាអឺចៅតែញ៉ាំម៉ាយណាចៅណាអឺចាក់ទីយាយជូនណាអីអីយើងធ្វើក៏មិនក៏បានដាក់ចៅរាល់ថ្ងៃណាដល់គេលោកមើលមែនតើគេថាទុស្វានោះណាហើយដល់ទៅពេលអញ្ចឹងទៅអារម្មណ៍វាជាប់ជាពាក់ជាមួយចៅនឹងស្លាប់ទៅវល់វល់អត់ទាន់ទៅណាកាលបដោះអសន្ននៅក្បែរក្បែរនឹង7ថ្ងៃអ្នកខ្លះអឡោះអាឡៃដីធ្លីផ្ទះសំបែងកលែងខានស្លាប់ទៅអត់ទាន់ទៅណាកាលបដោះអសន្ននៅក្បែរនឹង7ថ្ងៃអ្នកខ្លះអឡោះអាឡៃទ្រពសម្បត្តិដែលលាក់ទុកនៅតែនេះគប់ទុកនៅតែនោះស្លាប់ទៅកាលបដោះអសន្ន7ថ្ងៃអត់ទាន់ទៅណាទេអាកាលបដោះអសន្ននឹងហើយដែលមកបង្ហាញខ្លួនផ្អើលកូនកូនស្រីថាព្រលឹងម៉ែព្រលឹងឪមកបង្ហាញខ្លួនបញ្យលសពកូនបញ្យលសពម៉ែណែតាមពិតមិនមែនព្រលឹងទេអានឹងហើយកំណើតបដោះអសន្នគាត់គាត់កើតនៅក្បែរនឹង7ថ្ងៃដល់ថ្ងៃទី7គាត់តដំណើរទៅទីឡើយមិនដឹងទៅកើតឯណាទេទៅនរកប្រែតក៏មិនដឹងទៅទេវតាមនុស្សក៏មិនដឹងបានជាគេធ្វើប៉ុនឲ្យតាន់ថ្ងៃទី7ហ្នឹងខ្ញាល់សហួយបញ្ជូនដំណើរជាមួយគាត់ហៅថាប៉ុន7ថ្ងៃអានេះមកវែកទៅហើយចុះបន្តមកទៀតគេថាប៉ុន100ថ្ងៃហ្នឹងអាមិនដែរថា100ថ្ងៃហ្នឹងចេះគេថាខាងដើមមិញហ្នឹងថាស្លាប់ទៅបើអ្នកមានបុណ្យខ្លាំងមកកើតជាមនុស្សទេវតាអ្នកមានបាបខ្លាំងទៅនរកប្រែតហើយចុះបើអ្នកមានបុណ្យហើយបាបស្មើគ្នាឲ្យទៅកើតឯណាអាបុណ្យក៏ធ្វើបាបក៏ធ្វើសិលក៏ធ្វើជេរគេក៏ជេរបញ្ចោគេក៏បញ្ចោដាក់ទំនាយក៏ដាក់ទំនាយធ្វើបុណ្យក៏ធ្វើអាហ្នឹងទៅបុណ្យរត់បាត់ដៃជើងខ្លួនឯងពាក់ស្បែកជើងគេមកអីចឹងទៅណាឧបមាអញ្ចឹងទៅប៉ុនក៏ធ្វើបាបក៏ធ្វើត្រូវឆ្លោះគ្នាជេរគ្នានិយាយដើមគ្នាអីចឹងទៅប៉ុនហើយបាបស្មើគ្នាយូរយូរទៅមិនដឹងចែកយ៉ាងម៉េចដាច់ហើយបើចែកមិនដាច់ប៉ុនហើយបាបស្មើគ្នាមនុស្សនឹងស្លាប់ទៅមិនទាន់ទៅនរកប្រែតមិនទាន់ទៅទេវតាទេយកទៅកន្លែងផ្លឹងសិនអាកន្លែងផ្លឹងហ្នឹងគឺកន្លែងជំរាពីព្រោះវាស្មើគ្នាអញ្ចឹងគេផ្លឹងមើលគេសួរបច្ចៈបឋានក្រែងលូននឹកឃើញប៉ុនតែមួយម៉ាត់ពីរម៉ាត់ដាក់ទៅអាខានប៉ុនច្រើនជាងបានគេរុញទៅខាងប៉ុនហើយបើសិនជារមិនឃើញទេមានតែបាបរុញតែបាបអញ្ចឹងមនុស្សដែលមានប៉ុននឹងបាបស្មើគ្នាស្លាប់ទៅទៅចូលសំណាក់យមរាជសួរផ្លែនិយាយមកពីណាមកពីព្រែកត្បូងបានធ្វើប៉ុនធ្វើសល់ទៀតឯខ្លះអត់អត់ផងថាចាំឆ្នាំក្រោយចាំចូលសល់ឥឡូវវាមិនទាន់ឆ្នាំត្រួយផងស្លាប់មកទៅពីនិតមើលទៅអត់មានឃើញបងអត់មានឃើញសោះយាយអើយជួយមិនបានទេថាទៅដៃខាងនោះហើយតានេះមកពីណាដែរតែត្បូងហើយបានធ្វើសាលធ្វើទៀននេះអត់ថាខាងឡើងប្រាំងកូនមានធ្វើបច្ច័យជូនឲ្យហើយវាមិនទាន់ឡើងប្រាំងផងស្លាប់មកទៅដល់ចិត្តពីនិតមើលទៅអូតាយបងនឹងវាតិចជាងបាបតាឯងទៅដៃខាងនេះហើយយាយនេះមកពីណាដែរមកពីព្រែកតំណងយ៉ាងណាណាហើយបានធ្វើប៉ុនធ្វើសាលធ្វើទៀននេះខ្លះអត់បានកាន់សិលមួយថ្ងៃថ្ងៃប៉ុនផ្ទះខ្ញុំយកបន្តិចគេដាក់បាត់មកចូលឡើងយកដាក់សិលវិញបន្តិចក៏លេងអញ្ចឹងបានមួយថ្ងៃយកប្រាន់បើជាងអត់ដែរអញ្ចឹងរុញមកខាងនេះទៅកើតវិញឧបមាអញ្ចឹងពេលយំរៀបសួរហើយរនឹកមិនឃើញយំរៀបជឿរនឹកយើងទៀតក្រែងដូចយើងធ្លាប់ធ្វើប៉ុនព្រោះអ្នកខ្លះធ្វើបុណ្យទៅទឹះឲ្យយមរាជចាំជួយប្រាប់រួយខ្លួនវិញមានតាមួយគាត់ត្រង់ធ្វើបុណ្យទៅទឹះឲ្យយមរាជគេយមរាជសួរទៅគាត់ឆ្លើយរួយគាត់ស្អរួយទេគាត់អត់នឹកឃើញទេយមរាជគាត់ដឹងថាអ្នកលោកតាលោកតាឯងគាត់ធ្វើបុណ្យម្ដងថ្ងៃប៉ះឧទ្ទិសបុណ្យមកឲ្យខ្ញុំអត់ខ្ញុំដឹងអឺមែនខ្ញុំធ្វើបុណ្យមែនត្រេកអរនឹងបុណ្យនឹងមកក្រើទៀតអានឹងវាចូលក្នុងបុញ្ញកិរិយាវត្ថុទៀតទេខ្ញុំមិនដឹងទេអនុមោទនាបយៈត្រេកអរក្នុងប៉ុននោះវាឡើងប៉ុនបានមកក្រើទៀតឈ្នះបាបដូចមកកើតមនុស្សវិញយើងមើលណាចឹងបានយមរាជជួយសួរជារនិកហាហើយអ្នកខ្លះធ្លាប់ពង្រួសកូនចឹងទៅឃើញភ្លើងនេះជាពណ៌កូនក៏ចេញរួចវិញអ្នកខ្លះធ្លាប់ធ្វើកឋិនរកដាក់បាបលោកឃើញភ្លើងរួចដូចជាពណ៌លោកចឹងទៅត្រេកអរនឹងឯងធ្លាប់ធ្វើប៉ុនក៏ចេញរួចមកវិញហើយនៅពេលដែលយមរាជសួរទាំងអស់នឹងឆ្លើយមិនរួចយមរាជយកទេវទូតមកសួរបាយឆ្លើយរួចទេវទូតនឹងមានន័យថាយើងធ្លាប់ចេះធោះចេះរួចបាយឆ្លើយមិនរួចទេវទូតនឹងទៀតគេឃុំទុកនៅកន្លែងហ្នឹងអត់ទាន់ឲ្យទៅចាប់កំណើទេគេឃុំទុកដល់ថ្ងៃណាដល់ថ្ងៃទី100
ฉบับสรุปนรกนั้นเกี่ยงบางสักวนาการรองเพียรคิดทานแน่โลกเย่โลกตาตั้งปิดสลัดมอกรุบมรอยทั้งไงย้ายให้โรงตกในตีกลายนี้อัดเมียนเปลสว่างเตอัดปานตาวตนาเตอันเลิกดอกทั้งไงตีมรอยหายในไอ้หนึ่งเมียนสุดมาทั้งไงห้องยมมาบ้านอนปอดเจนเถิดบางเมียนบองโอนโกงใจหน้าทั่วคนในก้อนอ้อยก้อนตัวยองพอดบนหนึ่งประแทงที่คอยติดการชิมรูติดการเตะปลาเจาะอันนั้นประแทงบนทางบนเวชเนี่ยเมื่อเมียนกินทั่วบนอ้อยประแทงท้ายเปิดเมียนในนาทั่วบนประแทงอ้อยก้อนเตะยกก้อนมาเว้นยรงตกในตีนี้อ้อยตัวละออกกรรมธรรมดองโดยเชนเอาไปชี้จนยืนสัตว์สาเคยไกลนั้นบ้านนอนเนื้อทั่วบนประแทงมูดิสอ้อยตัวนาทไงตีมารอยนั้นแกหาทับบนมารอยไงปีปลวกลายไกลไม่เอโดนตาสลับตือน้องไกลมันปอนปานไปจับเชียบกับนาแต่นะกอดนังปานออกกะหักไงตีมรอยนั้นปลวกยมมาบ้าไปช่วยรอบยมมาบ้าเคยยืนฟื้นบนยังตีปลาปลาทะแน่ยี่โกนยี่ไอ้ฟื้นบนเอาอย่างตัวเยอะรักไอ้น้องตัวปานเลี้ยปานสะโหยไอ้ไอ้ตะการชิมันลงเป็นแผลตะการเตะปลาแผลบ้านกิดฟื้นบนมรอยไงมรอยไงนั้นตัวละไงนั่งจังเตอร์นั่งประวัติปนมรอยไงเรียบรอบได้สังแขกมาปนแนสตักปานในออดยมสตักปานละออดสตักมันบ้างไงรอยสู้ตีอันแล้วเชียนโจรมาดอกปะจายบุญปะจายบุญปะจายเครื่องอาศัยเครื่องอาศัยเมียนบุญอาประดับเสียเปียบัดบังกาเปียกำดาวไงกาเปียตะเจียกดาวนี้เดี๋ยวให้แต่ใจบรักปัจจัยบานเราสะพดเข่าอ้าวสาวสบายใจจีโปอักเรื่องโฮกจกอ่อยเมียนกำลังในใบตะนงจิมในนี้เดี๋ยวให้ถ้าบรรณบานแต่ปัจจัยโฮกอักเรื่องในเครื่องในกระเตลพนอยพวยมงเสียสมใบกระตุกแวงนอนในนั้นอันนั้นเดี๋ยวให้ถ้าเซนาสนะปัจจัยโฮกอักเรื่องเพศเจียเครื่องในกาปีโรคต่างหรือเดี๋ยวให้ถ้ากิเลนเพศเจียปัจจัยจังรู้ในรอไงปัจจัยบุญนั่งเครื่องถนำแปดหนึ่งมวยเครื่องเสียแปดหนึ่งมวยกระไรได้กระไรนึ่งมวยใบตึกหนึ่งมวยเบอร์อัดบุญนั่งรัวอัดคาเฟ่โดยฉะนั้นเครื่องอาศัยระบบมนุษย์บ้านสิทธิ์ในซอกดาวซาระบบตึกบุญนั่งบ้านจิตโกนใจเติร์ฟเวอร์บนปัจจัยบุญเอาระบบตึกบุญนั่งดอลลุกดอลมาได้เอากอดหนึ่งไอ้บ้านสุโปมันควักเอาดำบุญเตือนนาคุณแต่จิตการดำสุโประบบตึกบุญอย่างนั่งจังปัจจัยบุญบุญนั่งบุญไอ้คือบุญปัจจัยนี่เหม็นบุญอ่องเลยนะอันนี้คลาธาปัจจัยบุญที่บุญโลกบุญอ่องปัจจัยบุญที่บุญโลกบุญวอดอ่ะเต้ปัจจัยบุญมันเหม็นบุญอ่องบุญวอดติบุญปัจจัยขนมมาอ่องไตรปานบุญมกประมาณอ่องก็บานได้ไตรยึงปันมาอ่องปานบุญมกแก่หายปัจจัยบุญปัจจัยบุญนั่งเมียนปีแปดมาแปดคนคนนอนเมียนฟือปัจจัยบุญจังตึ้ดังไปจำแมงจำเอือนั่งปัจจัยบุญจมวยเปรี้ยมือไม้มือเอือบุกอดอดเมนเขาอดเมนอ้ายเป็นอย่างทำไมจูนกอดบุกอดอดเมนกระเตลน้อยเป็นอย่างทำไมจูนกอดบุกอดอดใบดำใบจูนกอดบุกอดอดนำอดเพลิดเจียโรเพลิดเจียจูนกอดอันนั่งปัจจัยบุญจมวยเปรี้ยบานบนเชียงจมวยประสอบเปรี้ยนะติดรูปเฟื่องบนจมวยเปรี้ยนี่บานบนเชียงเฟื่องไปยาวเปรี้ยนในรูปไอ้ตลาดเฟอร์ตามาซ้อมมันตื่นจูนกอดเนาะเวลามันนั่งทำบ้านในมันบ้านยังตอนกอดเลยรู้ว่าเฟอร์จมูกเปรียโรนี่บาดบอลเคยตอนแน่ปนัยดำไปไอ้โกนจะแอบมาเบอร์โกนจูนไอ้ตะตัวเปล่าบังเนียพอสบายจึงแต่เนี่ยทำไมติดจูนมันเป็นอาการจัดตาได้เลยจงใส่เปียกแก่ปมเหลี่ยปีไปเดิมเนิ่นรอคืนเตียนมันร้องไปอัดทำไมก็มาจูนเขาจะต้องบอลตกบังอาการจัดได้เลยยี่หลังเนาะไอ้เมียนกินเป็นข้าวอาจูนออยโปแก่โฮยจะได้บอลตกไปอาจารย์ก็ได้เมียนไอ้บ้านอ่ะสลับได้ไปยกรถไปชุบลอนนั่งไงยายมวยนอกบ้านปุ๊บอาจารย์มวยนั่งจังเมาปีโฮงแจกกัดเต้นตั้งอย่าปุ๊บทำไมเอายายจังจูนยายออยโปออยโฮจังเอออย่าอยู่เวงจอลังจังไอ้คนปีนาคนปีนี้เออยายเมื่อเนี่ยมาสอนเนี่ยลอยรอขายสองนั่งตอนเราไปเอาปูรุ่ยห้อยเลือกปุ๊บไปเจียงสมรานักจังได้ไงเนี่ยไงสลับปอสดยีตะวดปั้นใจกินสับเนียมกาเตยยืนบะยืนมันสมาจูนกอดกลายกอดมือตะขมายกับขวานะตั้งปิดปั้นแปลงไอ้กอดมือนอกขมายงิ่ง
เมื่อในอันนี้กับเท่าตะมลูตะไก่ก่อนนะนอนเนียนเลี้ยงสมาร์ทปอกพูดขี้ลูกไอ้เลี้ยงดอกสะอาดพลังอย่าปุ๊บจังนึงไปเจ้าด่าปุ๊บทำไมใหญ่ก่อนอย่าปุ๊บจังสมรังกระติกกระตีกระนั้นกระนกดอกเจ้าเลยเต็มยายมาปีวัดเคยปุ๊บทำไมใจความนักการจะมือแต่ยายยืนหมอกวัดเคยสะอาดยืนกวัดอดักกาโทกาไม่ได้จะมือกวัดอหมอก็เคยปุ๊บทำไมมาเอายายมาปีวัดพรแต่เคยแต่เละจานประคังออกพูดทางโดยยุ่มห้ามพเนจถ้าไม่มันจะยุ่มห้ามพเนจใจลอยใจใจไอ้ดังเต้ใจไอ้พญามาประมาณยายแม่ใจไอ้จุดมาประมาณตกในขนมหนึ่งต่างอ้อนนะมีมาเรียนในครัวนี่เดี๋ยวไปใจไอ้ดอกยังมีฟอนไอ้เตี้ยอะไรนี่เอาหาลิงนำร้องนะใจตอนโซยอย่างได้นะกันประหยัดประหยายยิ่งแม่แฟนนายโยมโดยใช้ห้อยอันนี้ปัจจัยบุญจุนก่อนั่งปัจจัยบุญนะแม่จำไปตามเมโครพูร้องเนี่ยนี่คนปัจจัยบุญร้องไงมองปานปนคลังอ่ะคนก้นสบู่หัวเวได้ปัจจัยบุญมาแปดปีกูนจังจูนก็เจ็บปีที่หายแต่ปีที่ป้อนเป็นยระบอระบอพอเพียปนาการเรื่องปัจจัยบุญนั้นก้มเพื่อคืนเยิ้งไอจะนำตกนอนเคลียร์ไฟก้มและจิตก้มไฟก้มจูนก่อนให้เปิดก่อนมันเจ๊เต้ก้นใจมันเจ๊เต้อาจารย์ดักนอนปนาธรรมาตุสาอาจารย์ให้เจ๊ดักนอนก้นใจบุญจังหล่ออาจารย์ดักนอนก้นใจเอาโยระบอเครื่องปัจจัยบุญนั่งมาจูนดอกก้อนดอกตกดอกมาได้เนยไปได้จูนดอกก้อนเท้าก้อนตะตัวบ้านอันนั้นก้นใจทั่วจมูกเปรียไอ้บางก้อนนั่นเนี่ยสมราชเจ็ดอาจารย์เนี่ยยุ่งยงไม่เต้ลูกตาตกเปลือกพระฤาษีตาบอดเปลืองใจบุญนั้นไอ้จังเต้ตาคลานมาทางยมตาบอดอันนี้บอดนี่อันนี้บอดนู่นไอ้จังได้บานโปร่งใจช่วยโจรประเกณฑ์บังบอดนั้นดักตามวัดเหม็นบังโปร่งใจเด็กคือช่วยประเกณฑ์เอาตุกเอาไม้เต้ปันโปร่งใจชูนตะกอดอันนั้นแกให้ปัจจัยบุญชูนไม้ชูนเอื้ออันนั้นบานบนละอ่อนนั่นนะโยมปันประหยัดใช่จักตักนองเหม็นละอ่อปันกำลังเป็นดักนอนจัดโยมมาประบาดจัดได้ยัยเดิมเจตปากเกย์แต่ทำไมดักนอนจัดในทางสรกธรรมเมียนมวยชื่อทมนได้กระเตะกองใจกระเตะหายเหนียวมากเพื่อส่งกระเตียนจูนก้อนกระกรึกกระเกรงจูนก้อนดักบักหรือเงยหนึ่งนะมองไหววงเหนียวสบายดักบักกระกรึกมาผมวนยกบักบักดักตัดบินเราเปล่าเนี่ยเราแค่ไหนกอดกันหามแต่จะหอยเป็นปากปากดอกปลอกปีนดอกปลอกโยมอยขยันขยันกอดดอกกันหามโยมจมวยปากนั่งแตกชอมาดาวไม่เอาจ่าเฉลียวแมนเต้นมันกระนองเพียงมาไทยแม่เอ้ยมาดักบักรอมาจำลองกอดตะไคร่สิบีแต่นั่นคือคนไปใจปูนจูนกอดฟังปีนจูนกอดมาปรึกนั่งหยุดหลังกอดหลับกระดาวเด้อตามปัดนะเรื่องบ่นนี่เยี่ยมแมนเต้นมันแมนจุดเลียงเตะหอยก็มันแมนไปทีกาได้ทำไมโบราณเพื่อเอาจะลองคะแนนบอนเซงกาสังจุบเลี้ยงสังไงบอนคือไงโกนเจ้าจะงอหมาปะเด็กบ้านไงบอนคือไงโกนเจ้าจะงอหมาการสั่งพรำมันแมงไงบอนหมาปะได้สั่งพรำเอาหันลิงเต้อปานเต้จงจุบเลี้ยงประมาณแค่ประมาณไอ้จำรู้บอนสังก็เอาจะเปียกเปียกบันจมูกนี่เป็นนังโจมาสมาเปียนสลักไฟกุมไม่เอโจประเกณโจได้จงคณิตกุมเอมันเห็นมาก็ได้หอยแต่ยังเพื่อปนข้อตาคุมเองดังน้องอาจารย์กุมมันเห็นปราบไอกุมเห็นปราบกุมจับอัดเห็นมาประเกณนี่ไม่เมาประเกณแบบทมหัวเงามันเห็นมาอ่ะนะเออกระปูนกินแต่กระไปจงเผือนังไงมันโดนอัดตั้งเป็นอายพ่อหอยจะมาดังไงอาจารย์หายโจมาประเกณในหน้ากุมจังหายมวยปัดมวยหายปีปัดปีเชลังเชลังอาจารย์ประเกณจะดูหายทั้งอ้อเพื่อปนมาดองขมิ้นบานโกนใจโจมาปะในบานตีมาโดยเช่นเรื่องอะไรอะไรละไปละบางไอ้หยุดพระตกมาดองท่านเพื่อการกลางเงี้ยปนในจอดหาปนอันนั้นอดขอดไปจ้องจุดเรื่องมาจุดตลอดมาปนตะวัดบาดโยมเงี้ยปนตะเปียวหอยได้อาจารย์ปนตะเปียวหอยได้ยังโกนใจไปจุดเรื่องเกี่ยวมาจุดได้กับมอยเปียปนอันนั้นบานละอ้อเฮ้ยแต่ทางเป็นละไงปนนึงยังไงไงจิ้มวยประบาดหาธรรมะมาดองไอ้ปะฮองปุ๋งลังจ้องมาปนหมดกระตินนะโยมไปแต่ดักเมาบนเตสนาลางปับเลือมอโตม้อเลี้ยงบางมอโตไตไม่เฉียบไตไม่เฉียบกายมีกาหรอมอไตคนนะคำแม่แปรคำปืนแม่ในอ้อติคนยายประดากายมีกาประดาโจรตะลักติโจรตะการพิอัลลานมอวุฒิลังละเฮาอีติจีอัตมาจะเป็นนักปางผู้พันเลยจึงเลี้ยงให้จอกเกมเอาปีแค่เมื่อตอนอ่อนใจโจรเลยเอาเงินใส่สนับเกินได้เป็นตะไคร้เพียงมาเป็นงบมาหรอมอ
มาทักโกยงนังไอ้ตาเนี่ยเปรียบทางปืนไอ้เด็กคนน่ะในในกั้นแม่นึกเปรียบทางปืนนาพื้นนงตัวมันได้ไอ้คนพ่อๆนังไอ้พ่อปัจจัยบุญนี่เด็กคนน่ะอาจารย์ของเราใจปืนเลยตาคณะปรับทำปัจจัยบุญนั่งลบบุญอ้อมลบบุญวัดชนะบุญจานบุญสับเปรียบุญสับดอกบุญให้อะไรนี่เลยสัตว์ดอกจอมดอกมาเผยแล้วบอกจอมมาล้านเบี้ยมันแม่นปัจจัยปูนเนี่ยนั่งปัจจัยมาล้านนั่นนั่นเองก็นะอาตมามันเห็นต่อพ่อๆนั่งไงปัจจัยมาล้านเอาปุ๊บไปพึ่งแต่ละพึ่งแต่การพร้อมๆแต่ดูนั่งไงล้านปีเมาพ่ออาตมาเนี่ยต่ออันดอกรวมปนเนี่ยมันดอกที่อาตมาไม่รู้ก็ไม่รู้ยิ่งปีนยิ่งสระสระปีนบอดอันกุยกิดดุสระกิดดุสระสระซ้อนนั่งยุบใบโยจูบดูนะมั้งมองตะกอนวัดอะไรมันตอนเปียบอลบานตอนเปียบอลปูมดวงควาอันเนื้อรู้เกินกาจังในโยมเอ้ยจังปันทานะอาตมามันยังยิ่งไกลปากก้อนปันก้อนนั่นสนมโปบาเยื่อจังไอปานบอลปัดปากก้อนบาเยื่อจังแร่ซาปุ่ยในขมายตุ่มเนตุ่มหลอกขมายจีโกนล้อยิ่งกลมเพื่อกรรมวิธีบนในโคตรกรรมอะไรเนี่ยไงมันหามันคอดไปปนสไรมาคอยไปขอบขณีแต่จอจำยิ่งจบกันจมูกจับตุ้มจมูกผสมจำยิ่งจบเลี้ยงไอ้ก็จบเตยสมรู้ลงแจกไปเว้นนายโยมนะอันนั้นบางกิจกรรมเพื่อบนในไม้ส้มมันเจาะทางไงบนคือไงคนกันสลับกันออกขณีบ้านบนนั่งเดือดเป็นตัวจูนไม้เอาเดือดสลับเตยบ้านบ้านเกียรติเวอาจารย์นอนโกนสมาเพียงสั้นรีบเอาตื้ออาจารย์นอนโกนสมาเพียงสั้นรีบประเคนนั่งแกเอาสมาเพียงสั้นสั้นใครไอ้บ้านสมาเพียงสั้นรู้ต่อแต่ยังเมียนสั้นบ้านเอาตื้อจะเอาเนี่ยสลับบ้านบ้านเกียรติเวประเคนนั่งแกเอาสมาเพียงสั้นหมดนึงเนาะไอ้ตอนเราเอาโกนสมาเพียงเมียนโกนใจนะสมาเพียงเคยแต่เนี่ยยีตาเอาไปเชื่อมไปตะบงสมาเพียงโกนใจคุยเธอถัดมั่งอันนั้นก็ได้ทางตัดข้องยังเมื่ออาจารย์ก็เอาสมาธิสักคาตามกฎสันตโยมก้มเพยซอกบานมาเมาหรือปีเมากรอดตายจึงอ่อนซอกก็เมาทั้งอันตอนควายครวนพองอันบัดกันสลายที่กองอันดักเป็นนอมรัตมามันแมนรัตมาเต้บานสลมาเมาหรือปีเมาก้อนบายจึงอ่อนซอกสำคัญบังพอดอเปย์ยังโจประเกณฑ์นิสลยังหนึ่งเป็นอตอมินตัดไอ้มวยที่ครูยังหนึ่งคุยหนึ่งสมาธิสันจอกอตอมินตัดไอ้มวยสันสากรสดโจประเกณฑ์เป็นนั้นปัจจุบันตอนแม่ตอนเออแม่เนี่ยสลับกอดเรียงอ้อบ้านเจริญประเกณฑ์นั้นแกเอาคนใจสมาธิสันให้ยมแต่คนแกได้เคยมีเพื่อนใจให้อ่อนได้เคยเจริญประเกณฑ์นะจ้าเอาสมาธิสันได้เคยปนอัดเคยคนใจสมาธิสันได้เคยได้ยีตามาอ้อนะจะให้น้องคนจะยิงเอาสมาธิสั่นแต่คงคลายไอ้ยิงมันตอนกันสั่นก็ได้เอาแต่บานมามองปีเมาหนึ่งรุ่ยครัวเนี่ยเอาแต่ยิงตึกบานแต่ปลุกขนมขนาดเป็นนั้นสั่นยิงมันตอนตัดมวยเน่อันนั้นบานจะเอาสมาธิสั่นจังบะโกนจังเพื่อตรึงจังการแมงโกนอดอมขนมปลาปิดทางแจ๊กโกนปลอกใส่หน้าเมียนปลอกทนเทียนหอยกลวนมันบานจึงจำแรกซาเมตตาใบตาได้จักเจียให้โนเตเชียนอมเอาไอ้เนี่ยสมองนอมเอาวินีวินีนั่งไงไม่วินีนั่งไปหันหาออกตรอบออกเลียออกยูออกมัดออกแกะแหละกลืนชื่อออกไปเชียไปออกเต็มมาดองเต็มมาดองเต็มมาดองตีบังพัดแต่ตาวละนั่งไอ้วินีแรงเมียนโกนแรงเมียนใจแรงเมียนตรอบสมบัติออกกัดยูออกเอกสมุดยูยูหันหาตรอบสมบัตินั่งไอ้วินีวินีเมาปีไอ้เมาปีโกนใจมันดังคนไม่มันดังคนเออพนองตาราท้าชีพประเทศในสิกในวินีนะโยมไอ้เจ้าประโกนใจดังคนไม่เออเพื่อปนโดยเปลี่ยนจังพนองเมียงโกนกระทำไหมพนองเมียงโกนกระทำเมียตาไปตกอปัตทานนั่งเอตามเมียงแกะละมดตะมังนานาตุนรบมรองเมียตาไปด้าชมวดท้าชีพเมียงโกนดอกดอมจังไอ้บ้านยังหายท่าโอครัวซาเกเมียนสุดแผ่มงคลนะนอกิโรซีเมียนบ้านไอ้ชกชกโกนเกสตะโกนล้อใจเกสตะใจล้อครัวซาเกเมียนสุดแผ่มงคลมาแล้วเจ้าสะแพมงคลนั้นมาปีนาเมาบานปีโกนจังเมียนพอกัตติยูนะโยมไอ้โกนเมียนพอกัตติยูนั้นโบราณให้แต่โกนมันจะยศโกนมันจะยศนั้นคือมันเงยสลับไตทองมันเงยสลับโดยสารอุปสรรคปรุธนาสันดาลกันเลยโกนนาเมียนพอประมุ่ยยางปีมุ่ยโกนนาสตาประปุกมาได้เปลี่ยนประได้เดากรุบปีปีโกนนาจะจำไม่เอาเดากรุบตีใบโกนาไทยละซากอดเปลกอดเมียนจึงงื้อชีบากอดตีบุญโกนาโจรวมเปลบนกอดสลับตีปั้มโกนาเรียกจอมตกดักสะสอบกอดเอาตามสมควรเอาไปในต
ปีประมุ่ยโกนนาเป็นนักระดับมรอยไงมาควบปีควบเนื้อแต่เพื่อคนอื่นชวนก็โกนนาเมียนทอประมุ่ยยางนั่งเอาชิคกงกัดจะยูชิคกงมันจะยศเมียนโกนกับโกนอเมียนชายกับชายอเมียนมันแพ้ของมันแพ้อได้ในอันในซองสำหรับโกนโกนแต่ตัวบ้านนั่นยศนะโดยแนวไอซองโกนโกนขนมไงเนี่ยแต่ตัวบ้านอันในซองแต่นั่งตึกติดกับไลน์นาเกี่ยวสไลน์กิจโจจัดอันนั้นอโศกเลิกทำการกำลังโยกกำลังสักอุปาสิกาลิวลังเองพอตะนาตีกลายน้ำสมบัติตุสซอลพรบในป่าดองปอดสมเตวดานองกำนังที่ช่วยปราบปอดห้องอ้อยอันโมตะเงี้ยตะตัวก็ซอลพรบเศร้าสมบัติติดตามสิกระไดปัตนาไอจึงไงลูกปุ๊บแต่รู้เรียนเป็นชีวิตนึงในสมเตวดาแผ่ซาอรุณปานยูอายุเอาเชียงมร้อยนายโยมนั่นจิมลุกโกนใจอายุแวงเขาก็มาเวงเดียนอายุแวงอายุแวงตอนปอดอัดเงินเวงเนี่ยไอ้เนื้อสับสบายจมูกโกนใจหายโกนใจถึงอ้อไอ้รอยตัวเตียนเมียนบางการเวียนกลมแต่เจ้าแต่จุ่มสับปัดต้องต้องสมโพหูเฮียไอ้ยีตาพุทธบริษัทมาโจรวมถึงอ้อไปยืมเมียนเอาข้าวตึ้งบางตอนเมียนตาไปตาโดนตามากองจับแจเศร้าเฮียตีอีเปย์เติมกองเศร้าแอนอันอันซึ่งขโมยบนขโมยรวยมรวยจวนมาปอนจูมาปอนตำรวจตาตัวนี้ตัวตาเลียเลียหายเนี่ยบริตัวก็สอบพอลบนระบอยยืมเรียงครูนจ่อไอ้ยูเมียนมาโจจับเนี่ยพอลมาเวกมาเวกได้มือกลัวสลามมาจมักมาลูมาสลักตักมาตะลาวองค์กรมาจานเลยมาโรยปีโรยมาเมินปีเมินเติมเตะบัตรไทยก็ได้เลยน้องปีนี้ก็ได้เนี่ยช่วยตบช่วยแต่งช่วยจัดช่วยใจลีไซน์เลี้ยงตกเลี้ยงตักเนี่ยเลี้ยงจานเลี้ยงชนังเลี้ยงปันเลี้ยงเป็นเนี่ยจัดปลายปลายเชิญเนี่ยช่วยดำเนี่ยช่วยสโลเนี่ยช่วยสลับเนี่ยช่วยป้องห้องเนี่ยช่วยป้องบ้านเนี่ยช่วยป้องไปเจนจัดไม่เจียวไปเยี่ยมไปจัดเนี่ยคอคอยรถตกผมเรือเที่ยวยืนอยู่นี่ตักเย็นตักตาตักอาจารย์ตักประซองเนี่ยทอดรูปเนี่ยทอดวีดีโอเนี่ยปักเมโครเนี่ยปักทงปักเนี่ยจัดใจขนมเกการพิธีตั้งอาจารย์ตั้งเยตาตั้งอ้อคะแนนนี่ส่งเตมตาแทนซอยรูเรียนเป็นชีวิตปานยูกระมอยเป็นจึงเงือกระมอยชื่อกระมอยอ่ะเปลี่ยนกระมอยละหัตละไฮกระมอยจกไตกระมอยชื่อเชื่อกระมอยชื่อกระบาลกระมอยชื่อกระมงตะไซตะส้มลงตะกี้ปมตกอโลกแก่อโลกเปรี้ยลงใส่ใบไทยตักนมไตตักนมแปมตักนมชูเลือดเชื่อมเลือดคลั่งเลือดโซนเลือดอาซิดไอ้กระมอยการเป็นจึงเงือกองไซแปรปรักลาเจนไปรูเปลี่ยนกายเตยปีกไลน่าเตมตาแทนซากาเปียกระมอยเป็นเบียสเตรกระมอยเป็นเนจแนนมันเปียชีนีกับนมกลมกลมเชียบานเบียนจัดจดอ้อยอาบันตามรถโปโรดพดจัดตามจอดประคุณประกันมูลประกันเมืองไงจะเหมาะหล่อเลยตื้อตอนเดินตามจัดจดอ้อยอาเย็นตามซึ่งตอกจันจานไอ้ลอยตึ้งตีกะไรหน้าเตวดาแทอาซาอ้อยซบอ้อยสวัสดิ์ตะเพียบปัฒนาอวัยนาในมวยขนองเจ็ดกึกสักสักมันในไอ้ดาราธรรมมันบานดังเป็นโน้สมัยจะกระไดปัฒนาเรียงโกลบานสำไรโดโกลบังนองกาสันไดสันนมัตจอบเอวัง